아름다운 저 바다와 그리운 그 빛난 햇빛, 내 마음 속에 잠시라도 떠날 수가 없노라. 돌아오라, 이곳을 잊지 말고 돌아오라, 소렌토로 돌아오라. 이태리 가곡 중 널리 알려진 돌아오라 소렌토로 노랫말이 연신 입가에서 떠나질 않는다. 시원하게 탁 트인 저 넓고 푸른 바다, 햇빛처럼 빛나는 건물, 거리, 사람들. 어쩌면 노래와 곡조가 이 도시와 절묘하게 맞아떨어지는지. 조금은 아담한 나폴리 공항에 내려 낡은 선풍기 돌아가는 소리만 요란한 비좁은 소렌토행 버스에 몸을 실는다. 굽이굽이 해안도로를 따라 덜컹거리는 골목골목을 누비며 내려다보이는 낯선 풍경들. 코끝으로 전해져오는 이국의 향기가 낯설지 않고 왠지 정겹기만 하다. 소렌토 역 앞 정류장에 내려 시내를 향해 건너라면 가로수마다 레몬이 주렁주렁 열려있고 거리는 상큼한 레몬향으로 가득하다. 소렌토에 도착하는 첫날부터 나는 이 도시와 사랑에 빠져버렸다. 숙소에 여장을 풀고 다시 밖으로 나선다. 도시의 중심인 타소 광장으로 향하는 발걸음은 한없이 가벼워지고 알록달록 장난감 상자를 쌓은 듯 그림 같은 건물들이 파란 하늘을 지붕 삼아 동화 속 마을처럼 예쁘게 자리하고 있다. 아, 이 아름다운 풍경들을 카메라 앵글 속에 어찌 담지 않으리요. 소렌토는 그리스인이 만든 아주 오랜 고도라고 한다. 고대 그리스와 로마 시대의 귀족들이 아름다운 휴양지로 즐겨 찾았다고 하니 새삼 깊은 상념에 빠져든다. 수천 년 전 이 거리엔 그 누군가가 걷고 있었을까? 저 멀리 수평선 너머로 해가 뉘엿뉘엿 기울며 축제의 한가운데처럼 도시는 활력으로 넘쳐난다. 거리의 음악가와 화가들은 저마다 솜씨를 뽐내고 한낮의 핫팬츠 차림과는 사뭇 다른 멋스러이 치장한 사람들은 분주히 어딘가로 향해 간다. 밤이면 밤마다 폭죽이 터지고 축제의 밤을 한껏 밝히는 화려한 축제의 도시 소렌토. 이곳저곳 구경하니 허기가 저온다. 맛집으로 알려진 곳을 찾아다니느니 이리저리 나만의 맛집을 찾는 것도 여행의 또 다른 묘미. 하긴 신선한 해물 리조또와 마가렛 피자 어느 곳에서 먹는다 한들 맛이 없을 수 없다. 배도 불러오고 적당히 취기가 올라오니 마음도 한결 평안해져 온다. 이른 아침에 소렌토 산책. 낮과 밤과는 또 다른 모습으로 다가온다. 소렌토의 뷰포인트가 있는 빅토리아 광장은 지중해가 한눈에 펼쳐지는 곳으로 비긴 어게인의 촬영이 이루어진 곳이기도 하다. 바람이 몹시 불어 악보가 휘날리던 그날 이곳에서 부르던 설레임 주는 그 노래들이 아련한 잔상으로 남아있다. 핫플레이스 계단을 한참 내려가 다음 소렌토 바닷가.
이른 아침 해변의 산책은 연이 바닷가의 산책과는 색다르다. 코발트빛 바다가 펼쳐진 해변과 절벽 위의 마을들, 하늘과 바다와 절벽의 삼박자가 너무나도 잘 어우러져 아름다운 풍경화를 그려낸다. 말로 형언할 수 없는 사진 속 그 장면이 바로 눈앞에 펼쳐져 그저 넋 놓고 바라볼 수밖에 없다. 아름다운 저 바다, 그리운 그 빛난 햇빛, 내 마음속에 잠시라도 떠날 수가 없노라. 나 돌아가리라. 이곳을 잊지 않고. 여행의 꿀팁 한 가지. 우리나라 사람들은 대부분 로마에서 아침 일찍 출발하는 버스편으로 1일 코스 남부 투어를 하게 되는데, 소렌토와 이태리 남부를 제대로 즐기시려면 적어도 일주일간의 여유로운 여행을 추천합니다. 소렌토를 그 여정의 기착지로 정해놓으면 좋습니다. 소렌토에서 나폴리까지는 기차로, 포지타노, 아말피에 이르는 환상의 코스는 시타버스를 이용하여 쉽게 다녀올 수 있고, 또한 페리 선착장에서 배를 타면 나폴리, 카프리, 포지타노, 아말피까지 환상의 바다와 해변을 감상할 수도 있답니다. 뜨거운 태양 아래 지중해를 타고 바람이 머무는 그곳, 레몬 향기가 가득한 소렌토로 떠나보세요.